ހޮވުމަށްޓަކާ ބޭއްވޭ ގުރުއަތުލުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ދައުލަތުގެ ހަރަދުގަ ފަޤީރުން ޙައްޖަށް ދިޔުމުގެ އެކަމަށް ކަނޑައެޅިފައިވާ އުސޫލުގަ ވާ ގޮތުގެ މަތީން އަޅުމެން ޒަކާތު ހައުސްގަ ފަޤީރުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީވެފައިވާ ފަރާތްތަކުގެ ތެރެއިން މިއަހަރަށް ކަނޑައެޅިފައިވާ އުމުރުފުރާއިން އެ 50 އަހަރާ 70 އަހަރާ ދެމެދު އެ އުމުރުފުރާގަ ފަޤީރުންގެ ދަފްތަރުގަ ތިބި ފަރާތްތަކުގެ ތެރެއިން އަޅުމެން އެ އުސޫލުގަ ކަނޑައަޅާފައިވާ ޝަރުތުތައް ހަމަވާ ފަރާތްތަކުގެ މެދުގަ މިއަދު ގުރުއަތު ނެގިގެން ދާނީ. އެގޮތުން މިއަހަރު ޝަރުތު ހަމަވާ 302 މީހަކު އެބަ ތިބި. އެހެންވީމަ އެ މީހުންގެ ތެރެއިން އަޅުމެން ގުރުއަތު ނަގާނީ ހުރިހާ މީހުންގެ ނަމާ ތަފްސީލް ހިމެނޭ ގުރުއަތު ކަރުދާސް ގުރުއަތު ނެގިގެން ދާނެ. އެގޮތުން ގުރުއަތު ނަގާއިރުގަ ފުރަތަމަ އަޅުމެން ނަގާނީ 50 ނަންބަރު. މި އަހަރުވެސް ދައުލަތުގެ ހަރަދުގަ 50 މީހުން ޙައްޖަށް ގެންދިޔުމަށް މިވަނީ ކަނޑައެޅިފަ. 50 ނަންބަރު ނެގުމަށް ފަހު އެހެން ނަމަވެސް އެއްވެސް ހާލަތެއް މެދުވެރިވެގެން އެ 50 މީހުންގެ ތެރެއިން އެއްވެސް މީހަކަށް ޙައްޖަށް ނުދެވޭގޮތް މެދުވެރިވެއްޖެކަމުގަ ވާނަމަ، ބެކަޕް ކިއުގެ ގޮތުގަ 10 މީހުންގެ ނަން އަޅުމެން ނަގާނަން، 50 މީހުންގެ ނަން ނެގުމަށް ފަހު. އެއީ ކުރިންވެސް މި ދެންނެވި ފަދައިން ފުރަތަމަ ނެގޭ 50 މީހުންގެ ތެރެއިން އެއްވެސް މީހަކަށް ޙައްޖަށް ނުދެވޭ ގޮތެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އެ ބެކަޕް ކިއުގެ ތެރެއިން އެ މީހުން ހަމަޖެއްސުމަށްޓަކާ. މިއަދު މި ގުރުއަތު ނެގިގެން ދާ އިރުގަ މިކަމަށް އަޅުމެން ޙައްޖު ޔުނިޓުގެ ފަރާތުން މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. އެގޮތުން ޒަކާތު ހައުސްގެ ދަފްތަރުގެ ތެރެއިން އުމުރުފުރާއަށް ފެތޭ ފަރާތްތަކުގެ އުސޫލުގަ ކަނޑައަޅާފައިވާ ޝަރުތުތައް ހަމަވާ ފަރާތްތައް ދެނެގަތުމަށްޓަކާ ރަށްރަށުގެ ކައުންސިލްތައް މެދުވެރިކޮށްވެސް މައުލޫމާތުތައް ވަނީ ހޯދިފަ. މިކަމަށްޓަކާ ރަށްރަށުގެ ކައުންސިލްތަކަށް އަޅުމެން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މިކަމުގަ އަޅުމެންނަށް ދެއްވި އެއްބާރުލުމަށްޓަކާ. މިވަގުތު މި ވަގުތުތަކެއް ހޭދަވެގެން ދާނެ ކަމަކަށް ވާތީ، މާ ގިނަ ވާހަކަތަކެއް ދެއްކުމަކާ ނުލާ އަޅުމެން ހަމަ ގުރުއަތު ނެގުމަށް އަވަސްވެގަންނާނެ އަޅުމެން. ގުރުއަތު ނެގުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިޔުމަށް އަޅުން ހަވާލުކޮށްލާނަން ޒައްމަތަށް ނަންތައް އިޢުލާން ކުރުމަށް. އަދި ގުރުއަތު ނަންގަވާ ދެއްވާނީ ޑިރެކްޓަރ ޝަފީޤް، ފަންޑް މެނޭޖަރ އަބްދުﷲ ޢަލީ، އަދި އެސިސްޓެންޓް ޑިރެކްޓަރ އަޙްމަދު ޝާތިރު. ފުރަތަމަ ނެގިގެން ދާނީ އެކަކުން 25އަށް، 50 ބޭފުޅުންގެ ތެރެއިން. އެހެންވީމަ އެކަކުން 25އަށް ގުރުއަތު ނަންގަވާ ދެއްވުމަށް އަޅުން ދަންނަވާލަން ޝަފީޤަށް. އަދި 26ން ފެށިގެން 50އަށް ގުރުއަތު ނަންގަވާ ދެއްވާނީ ފަންޑް މެނޭޖަރ އަބްދުﷲ ޢަލީ. އަދި ބެކަޕް ކިއުގަ ތިއްބަވާ 10 ބޭފުޅުންގެ ގުރުއަތު ނަންގަވާ ދެއްވާނީ އަޙްމަދު ޝާތިރު. އެހެންވީމަ ގުރުއަތު ނަގަން ފެށުމުގެ ކުރިން އަޅުން ދަންނަވާލާނަން އިދާރީ މޭޒަށް މިހާރު މޭޒުގަ ބެހެއްޓިފަ މިވާ ގުރުއަތު ކަރުދާސްކޮޅުތައް ކުރިންވެސް އަޅުން ދަންނަވާލި ފަދައިން 302 މީހުންގެ ނަމާ ތަފްސީލް ހުރި ކަރުދާސްކޮޅުތައް މިހާރު މިހުރީ ތައްޔާރު ކުރެވިފަ. މި ކަރުދާސްކޮޅުތައް ފޮށީގެ ތެރެއަށް އެޅުވުމަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން. އިނގޭތަ؟ ކުރިއަށް ގެންދަވާ. ފުރަތަމަ ނަންބަރަކީ ޢަބްދުﷲ ރަޝީދު، A15، 8435، ޝަބާބް، ހދ. ކުޅުދުއްފުށި. A15، 8435، ޢަބްދުﷲ ރަޝީދު. ދެވަނަޔަށް އަޙްމަދު އިސްމާޢީލް، A08، 8007، ދޫރެސް، ތ. ގާދިއްފުށި. އަޙްމަދު އިސްމާޢީލް، A08، 8007، ދޫރެސް، ތ. ގާދިއްފުށި. ތިންވަނަޔަށް ޢަބްދުލް މުޙްސިން ޢަބްދުއް ސައްތާރު، A13، 8547، ނޫރަންހިޔާ، ހއ. ހޯރަފުށި. ޢަބްދުލް މުޙްސިން ޢަބްދުއް ސައްތާރު، A13، 8547، ނޫރަންހިޔާ، ހއ. ހޯރަފުށި. ހަތަރުވަނަޔަށް އަޙްމަދު ޙުސައިން، A13، 4365، ޖަހާ މުގުރިގެ، ލ. މާބައިދޫ. ހަތަރުވަނަޔަށް އަޙްމަދު ޙުސައިން، A13، 4365، ޖަހާ މުގުރިގެ، ލ. މާބައިދޫ. ފަސްވަނަޔަށް އާދަމް ސައީދު، A03، 8270، ރިވެލި، ތ. ތިމަރަފުށި. އާދަމް ސައީދު، A03، 8270، ރިވެލި، ތ. ތިމަރަފުށި. ހަވަނަޔަށް ޙަލީމާ ޢަބްދުﷲ، A2، 029164، ފޭރުމާގެ، ނ. ހެނބަދޫ. ޙަލީމާ ޢަބްދުﷲ، A2، 029164، ފޭރުމާގެ، ނ. ހެނބަދޫ. ހަތްވަނަޔަށް ޔޫނުސް ޢަބްދުލް ކަރީމް، A01، 2117، އެވަރެސްޓް، ހދ. ކުޅުދުއްފުށި. ޔޫނުސް ޢަބްދުލް ކަރީމް، A01، 2117، އެވަރެސްޓް، ހދ. ކުޅުދުއްފުށި. އަށްވަނަޔަށް މަރިޔަމް ސައީދާ، A23، 8925، ރ. އުނގޫފާރު، އޯކިޑް. މަރިޔަމް ސައީދާ، A23، 8925، ރ. އުނގޫފާރު، އޯކިޑް. 10 ވަނަޔަށް ޙައްވާ ޔޫސުފް، ސޮރީ، ނުވަ ވަނަޔަށް ޙައްވާ ޔޫސުފް، A08، 6563، އައްސޭރި. ޙައްވާ ޔޫސުފް، A08، 6563، އައްސޭރި. 10 ވަނަޔަށް އާސިޔަތު މުޙައްމަދު، A29، 90462، ކެލާގެ، ގ. ހޯޑެއްދޫ. އާސިޔަތު މުޙައްމަދު، A29، 90462، ކެލާގެ، ގ. ހޯޑެއްދޫ. 11 ވަނަޔަށް ފާތިމަތު ފާރޫޤް، A23، 1916، ނޫރުން ނަޞްރު، ހދ. ކުމުންދޫ. ފާތިމަތު ފާރޫޤް، A23، 1916، ނޫރުން ނަޞްރު، ހދ. ކުމުންދޫ. 12، ޙައްވާ ޢަލީ، A22، 9948، ގުލްބަކާގެ، ހދ. ކުމުންދޫ. ޙައްވާ ޢަލީ، A22، 9948، ގުލްބަކާގެ، ހދ. ކުމުންދޫ. 13، އިބްރާހީމް ޝަރީފް، A06، 0679، ދަފްތަރު ނަންބަރު 2019. އިބްރާހީމް ޝަރީފް، A06، 0679، ދަފްތަރު ނަންބަރު 2019. 14 ވަނަ އާމިނަތު އާދަމް، A23، 2777، ސޮރީ، 78، އަރާއިރު، ހދ. ކުމުންދޫ. އާމިނަތު އާދަމް، A23، 2778، އަރާއިރު، ހދ. ކުމުންދޫ. 15. ސުވޭދާ ނިޒާރު، A017651، އިޔާލާ މަންޒިލް، ސީ. މަރަދޫ. ސުވޭދާ ނިޒާރު، A017651، އިޔާލާ މަންޒިލް، ސީ. މަރަދޫ. 16 ވަނައަށް އަޙްމަދު ޔޫސުފް، A064798، ރ. މަޑުއްވަރި ނިވައިދަށުގެ. އަޙްމަދު ޔޫސުފް، A064798، ރ. މަޑުއްވަރި ނިވައިދަށުގެ. 17 ވަނައަށް ފާތިމަތު ޖައުފަރު، A267972، އެނބޫދޫގެ ހއ. އިހަވަންދޫ. ފާތިމަތު ޖައުފަރު، A267972، އެނބޫދޫގެ ހއ. އިހަވަންދޫ. 18 ވަނައަށް އާމިނަތު އިނާޔާ، A289079، ފެހިގެ ހއ. ފިއްލަދޫ. އާމިނަތު އިނާޔާ، A289079، ފެހިގެ ހއ. ފިއްލަދޫ. 19 ވަނައަށް އާމިނަތު ނަދީމާ، A037587، މ. ފެރިދޫ ހިޔާ، މާލެ. އާމިނަތު އާއިޝަތު ނަދީމާ، A037587، މ. ފެރިދޫ ހިޔާ، މާލެ. 20 ވަނައަށް އާތިފާ އަބްދުލް ކަރީމް، A088123، ދޫރެސް ތ. ގާދިފުށި. އާތިފާ އަބްދުލް ކަރީމް، A088123، ދޫރެސް ތ. ގާދިފުށި. 21 ވަނައަށް މަރިޔަމް އަބްދުﷲ، A011865، އަސްރު ޏ. ފުވައްމުލައް. މަރިޔަމް އަބްދުﷲ، A011865، އަސްރު ޏ. ފުވައްމުލައް. 22 ވަނައަށް އާމިނަތު އަބްދުﷲ، A214424، ރަބީޢީ މަންޒިލް، ޅ. ކުރެންދޫ. އާމިނަތު އަބްދުﷲ، A214424، ރަބީޢީ މަންޒިލް، ޅ. ކުރެންދޫ. 23 ވަނައަށް މުޙައްމަދު އިބްރާހީމް، A027497، މާވަޑިގެ ތ. ތިމަރަފުށި. މުޙައްމަދު އިބްރާހީމް، A027497، މާވަޑިގެ ތ. ތިމަރަފުށި. 24 ވަނައަށް މަރިޔަމް ރަޒިއްޔާ، A342921، ސްވީޓް ޑްރީމް، ތ. ގާދިފުށި. މަރިޔަމް ރަޒިއްޔާ، A342921، ސްވީޓް ޑްރީމް، ތ. ގާދިފުށި. 25 ވަނައަށް ޙައްވާ އިސްމާއިލް، A125524، ކޯޒީ ހައުސް، ހ. ބާރަށް. ޙައްވާ އިސްމާއިލް، A125524، ކޯޒީ ހައުސް، ހ. ބާރަށް. 26 ވަނައަށް އާމިނަތު ނާދިޔާ، A019409، ރަތްމުގުމާގެ، ސީ. ހިތަދޫ. އާމިނަތު ނާދިޔާ، A019409، ރަތްމުގުމާގެ، ސީ. ހިތަދޫ. 27 ވަނައަށް މާރިޔަތު ޙަސަން، A112297، ދެރަހަ، ގ. ނަޑެއްލާ. މާރިޔަތު ޙަސަން، A112297، ދެރަހަ، ގާފް ދާލް ނަޑެއްލާ. 28 ވަނަޔަށް އަބޫބަކުރު ޢަލީ، A054342، ރާ ވާދޫ، ފަޒާ. އަބޫބަކުރު ޢަލީ، A054342، ރާ ވާދޫ، ފަޒާ. 29 ވަނަޔަށް މުޙައްމަދު ނާޞިރު، A112372، ސަންލައިޓް، އަލިފް ދާލް މާމިގިލި. މުޙައްމަދު ނާޞިރު، A112372، ސަންލައިޓް، އަލިފް ދާލް މާމިގިލި. 30 ވަނަޔަށް އިސްމާޢީލް ޢަލީ، A242222، އިރުހުނދުގެ، މާފުކުރައްވާ، ހިރުނދުގެ، ރާ ކަނދޮޅުދޫ. އިސްމާޢީލް ޢަލީ، A242222، ހިރުނދުގެ، ރާ ކަނދޮޅުދޫ. 31 ވަނަޔަށް އިދްހާމް މުނީރު، A146439، އަނބަރީގެ ސީން ހުޅުދޫ. އިދްހާމް މުނީރު، A146439، އަނބަރީގެ ސީން ހުޅުދޫ. 32، ސަމީރާ ޢަލީ، A127329، ގުލޭ ނޫރައްމާގެ، ވާވް ކެޔޮދޫ. ސަމީރާ ޢަލީ، A127329، ގުލޭ ނޫރައްމާގެ، ވާވް ކެޔޮދޫ. 33 ވަނަޔަށް ޢަލީ ޔޫސުފް، A137372، ކުދިހިތިމާގެ، ލާމް މާމެންދޫ. ޢަލީ ޔޫސުފް، A137372، ކުދިހިތިމާގެ، ލާމް މާމެންދޫ. 34 ވަނަޔަށް ޢަލީ އަމީރު، A062240، ދަފްތަރު ނަންބަރު 2533. ޢަލީ އަމީރު، A062240، ދަފްތަރު ނަންބަރު 2533. 35 ވަނަޔަށް ޙުސައިން ޢަބްދުއްރަޙްމާން، A269292، ނޫތަރިގެ، ހާ އަލިފް އިހަވަންދޫ. ޙުސައިން ޢަބްދުއްރަޙްމާން، A269292، ނޫތަރިގެ، ހާ އަލިފް އިހަވަންދޫ. 36، ނާހިދާ ޙަބީބް، A117609، ތަރިވިދާގެ، ގާފް އަލިފް ދާންދޫ. ނާހިދާ ޙަބީބް، A117609، ތަރިވިދާގެ، ގާފް އަލިފް ދާންދޫ. 37 ވަނަޔަށް އިލްހާމް ޢަލީ، A113582، ވާވް ސިމާ ހޮލިޑޭ، މާލެ. އިލްހާމް ޢަލީ، A113582، ވާވް ސިމާ ހޮލިޑޭ، މާލެ. 38 ވަނަޔަށް އާމިނަތު ޝާކިރާ، A260833، ހީނާމާގެ، ށަވިޔަނި ޅައިމަގު. އާމިނަތު ޝާކިރާ، A260833، ހީނާމާގެ، ށަވިޔަނި ޅައިމަގު. 39 ވަނަޔަށް ޙަސަން މޫސާފުޅު، A314596، މުއްތޮށީގެ، ރާ އިނގުރައިދޫ. ޙަސަން މޫސާފުޅު، A314596، މުއްތޮށީގެ، ރާ އިނގުރައިދޫ. 40 ވަނަޔަށް މަރިޔަމް އިދްރީސް، A089388، ވީނަސް ވިލާ، ހާ އަލިފް، ބާރަށް. މަރިޔަމް އިދްރީސް، A089188، ވީނަސް ވިލާ، ހއ.12. 41 ވަނައަށް ޢަބްދުﷲ، A27188، މެރިން ލައިފް، ސީ ހުޅުދޫ. ޢަބްދުﷲ، A27188، މެރިން ލައިފް، ސީ ހުޅުދޫ. 42، އައިޝަތު ޢަބްދުލް ކަރީމް، A23128، ނޫރާނީމާގެ ހދ. ކުމުންދޫ. އައިޝަތު ޢަބްދުލް ކަރީމް، A23128، ނޫރާނީމާގެ ހދ. ކުމުންދޫ. 43 ވަނައަށް ރިޤާބް މޫސާ، A098908، ބުލާފަރުގެ ގއ. ވިލިނގިލި. ރިޤާބް މޫސާ، A098908، ބުލާފަރުގެ ގއ. ވިލިނގިލި. 44 ވަނައަށް އާމިނަތު އިބްރާހީމް، A106071، ފަޒާ، ގއ. ތިނަދޫ. އާމިނަތު އިބްރާހީމް، A106071، ފަޒާ، ގއ. ތިނަދޫ. 45 ވަނައަށް ޚަދީޖާ އަޙްމަދު، A112987، ޗާވަލްގެ ގއ. ސޮރީ، ހދ. ކުޅުދުއްފުށި. ޚަދީޖާ އަޙްމަދު، A112987، ޗާވަލްގެ ހދ. ކުޅުދުއްފުށި. 46 ވަނައަށް އަޙްމަދުފުޅު، A059720، ކެނެރީގެ ތ. ތިމަރަފުށި. އަޙްމަދުފުޅު، A059720، ކެނެރީގެ ތ. ތިމަރަފުށި. 47 ވަނައަށް ޒުހުރާ އިބްރާހީމް، A251120، އިރުދޭމާގެ ބ. އޭދަފުށި. ޒުހުރާ އިބްރާހީމް، A251120، އިރުދޭމާގެ ބ. އޭދަފުށި. 48 ވަނައަށް ފާތިމަތު ޝުރުފާ، A147871، ގުލްފާމްގެ ތ. ކިނބިދޫ. ފާތިމަތު ޝުރުފާ، A147871، ގުލްފާމްގެ ތ. ކިނބިދޫ. 49، އާއިޝަތު ޝިފާނާ، A055926، އަންނާރުމާގެ ބ. އޭދަފުށި. އާއިޝަތު ޝިފާނާ، A055926، އަންނާރުމާގެ ބ. އޭދަފުށި. 50 ވަނައަށް ހޮވިފަ މިވަނީ އާއިޝަތު، A301217، ފަރެސް އަވަށް މަޒާރު، ގއ. ފަރެސް މާތޮޑާ. އާއިޝަތު، A301217، ފަރެސް އަވަށް މަޒާރު، ގއ. ފަރެސް މާތޮޑާ. ދެން އަޅުގަނޑުމެން މިނަގަނީ އިތުރު 10 ނަންތައް. އެކެއް، އާމިނަތު ސަލީމް، A097401، ވިނަގަނޑު، ގއ. ފިޔޯރީ. އާމިނަތު ސަލީމް، A097401، ވިނަގަނޑު، ގއ. ފިޔޯރީ. ދެވަނައަށް ފާތިމަތު ފާއިޒާ، A307170، ނަފާހިޔާ، ސީން ހިތަދޫ. ފާތިމަތު ފާއިޒާ، A309170، ނަފާހިޔާ، ސީން ހިތަދޫ. ތިނެއް. ޚަދީޖާ ޢަބްދުﷲ، A0204603، ހަރިފީގެ ސީން ހިތަދޫ. ޚަދީޖާ ޢަބްދުﷲ، A0204603، ހަރިފީގެ ސީން ހިތަދޫ. ހަތަރެއް. ނަސީމާ އިބްރާހީމް، A116053، ނަލަހިޔާގެ ރާ އަލިފުށި. ނަސީމާ އިބްރާހީމް، A116053، ނަލަހިޔާގެ ރާ އަލިފުށި. ފަހެއް. ޢަބްދުﷲ ރަޝީދު ޢަލީ، A023254، ދަފްތަރު ނަންބަރު 3203، މާލެ. ޢަބްދުﷲ ރަޝީދު ޢަލީ، A023254، ދަފްތަރު ނަންބަރު 3203، މާލެ. ހައެއް. މުޙައްމަދު ޔަޙްޔާ، A220033، ހާލި ޅަވިޔަނި ނައިފަރު. މުޙައްމަދު ޔަޙްޔާ، A220033، ހާލި ޅަވިޔަނި ނައިފަރު. މިހާރު މީ ހަތްވަނަ ނަން އިނގޭތޯ. އާސިމާ އިބްރާހީމް، A143373، ހިންމިޔާގެ ކާފް ކާށިދޫ. އާސިމާ އިބްރާހީމް، A143373، ހިންމިޔާގެ ކާފް ކާށިދޫ. އަށެއް. މަރިޔަމް މުޙައްމަދު، A117135، ރޯނުގެ ގާފް އަލިފް ވިލިނގިލި. މަރިޔަމް މުޙައްމަދު، A117135، ރޯނުގެ ގާފް އަލިފް ވިލިނގިލި. ނުވައެއް. ޢައްބާސް ޔޫސުފް، A039338، ދެކުނުގެ ބާ ދޮންފަން. ޢައްބާސް ޔޫސުފް، A039338، ދެކުނުގެ ބާ ދޮންފަން. 10 ވަނަ ނަން، އެންމެ ފަހު ނަން އިނގޭތޯ. ހަސީނާ އިބްރާހީމް، A111497، ސަނީ ކޯނާ ގާފް އަލިފް ވިލިނގިލި. ހަސީނާ އިސްމާއިލް، A111497، ސަނީ ކޯނާ ގާފް އަލިފް ވިލިނގިލި. އަދި މިއާ ހިސާބުން 1446 ވަނަ އަހަރުގެ ދައުލަތުގެ ޚަރަދުގަ ޙައްޖަށްދާ، ޙައްޖަށް ގެންދިޔުމަށް ހަމަޖެހިފައިވާ ފަޤީރުން ހޮވުމަށް ބޭއްވި މި ގުރުއަތުލުމުގެ ރަސްމިއްޔާތު ނިމުނީ. ހުރިހާ ފަރާތްތަކަށް ވެސް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.